พ่อกับแม่ว่าซั่น มาตัดสินว่าคนเรียนหนังสือบ่ได้เรียนหนังสือแล้วมันเก่งเท่าเทียมกันบ่ได้ กับเรื่องลูกข่อยคือกัน คนที่ทำร้ายลูกก็คือแม่กับพ่อ คือพ่อกับแม่ว่าซั่น คิดได้จังใด เฮาสิไปทำลายลูกเฮา ความหมายทำลายลูกนี่คือมันบ่แม่นว่าแต่การตีลูกหรือว่าอันนั้นอันนี้เด้อพี่น้อง คือแบบว่าเห็นลูกเฮาเป็นแนวนี้ แบบเห็นลูกเป็นแบบนี้ ยังมานั่งอยู่เฉยๆนะ แบบบ่เฮ็ดหยังหั้นนะ ว่าซั่นซะ ว่าเฮาบ่เฮ็ดหยัง ว่าเฮาเบิ่งเฉยๆ เห็นลูกเป็นแบบนี้ ยิ่งตอกย้ำว่าลูกตัวเองเป็น เป็นบ้า เป็นปัญญาอ่อน จริงๆแล้วลูกกูบ่ได้เป็นหยังดอก มันก็ปกตินี่แหละ กูก็เว้าตามที่คอมเมนต์เว้ามา เนอะ แต่ถามว่าเขาสิส่ำเด็กน้อยปกติรุ่นเดียวกันบ่ น้องมะนาวเขาบ่ปานนั้น ตอนนี้อายุเขาสมองเขาอยู่ในประมาณเด็ก 3 ขวบ น้องมะนาวนะ อย่างน้อยเขาก็รู้เรื่อง อย่างน้อยเขาก็บอกความต้องการได้แล้ว แต่กี้เขาบ่สามารถที่บอกความต้องการได้ ทุกวันนี้เขาบอกความต้องการได้ อยากกินอันนั้น อยากได้อันนี้ อยากใส่เสื้อแบบนี้ อยากใส่อันนั้น อยากได้อันนี้ ก็คือนั่นแหละเขาเรียกว่าเด็กรู้เรื่อง นะ ส่วนคนอื่นสิไปมองว่าอาการหนักขึ้นทุกวัน ทุกวัน ทุกวัน อันนั้นก็แล้วแต่มุมมองของคนมีอคติ ถ้าคนเขาบ่มีอคติเขาก็ว่า ธรรมดา มะนาวนี่มันเสียอย่างเดียวคือมันย่างไปย่างมา ตรงนี้แหละที่ว่ามันเสียนะ เรื่องอื่นเขาก็คือว่าลูกเขาบ่มีปัญหา สามารถช่วยเหลือตัวเองได้ เข้าห้องนอกห้องน้ำ ว่าขี้ปวดเยี่ยว ฮู้จักถอดส่งถอดเสื้อ อาบน้ำอาบใน เวลาเขาฮ้อนเขาก็ยังบอกว่าแม่ร้อน อาบน้ำอาบน้ำ หั้นดิ เขาฮ้อนเขาฮู้จัก เขาบ่สบายโตเขา เขาอาบน้ำเขามีแฮง เขามานอนใส่พัดลม เขาก็หลับ บ่มีพ่อแม่คนใดที่ทำร้ายลูก มีแต่พ่อแม่ที่บ่ฮักลูกที่ทำร้ายลูกหั้นเด้อ เห็นลูกเป็นแบบนี้ยังมานั่งเดียวดายยังอยู่เฉยบ่เฮ็ดหยัง มันบ่แม่นว่าบ่เฮ็ดหยัง ซุมเจ้าบ่ได้ฮู้ ข้อยบ่สามารถสิมาบอกอธิบายดอก ซุมเจ้าบ่แม่นคนในครอบครัวข้อย ว่าเป็นเพราะเหตุใดคือบ่เอาลูกกลับไทย คือบ่เอาลูกเมือเฮียน ขนาดอยู่ลาวนะ ขนาดข้อยอยู่ลาวนะ ยังมาตามรังควานนะ ชีวิตข้อยจนบ่มีความสุข ว่าซั่นซะ ตามราวีนะ ต้องมาสั่งการหน่อย บ่ให้ถ่ายหม่องหั้น บ่ให้ถ่ายหม่องนี้ ถ่ายกับผู้นั้นก็บ่ได้ ถ่ายกับผู้นี้ก็บ่ได้ ไปกินข้าวเฮือนหมู่ก็เว้า บ่ไปก็ว่าผิดกัน เอาจนว่ากูจนบ่อยากไปซะแล้ว เดี๋ยวนี้กูจนบ่อยากไปถ่ายซะแล้ว นะ เขาสิไปทำลายลูกเขาได้จังใด ลูกก็คือลูก ลูกมันคือสายเลือด เป็นปัญญาอ่อน เป็น เมื่อก่อนไม่ได้ยอมรับ ทุกวันนี้ยอมรับ เอ้า ทุกวันนี้ก็บ่ได้ยอมรับ อ่ะ บอกตรงซะเด้อ ทุกวันนี้ก็ไม่ได้ยอมรับ อ่ะ ที่ว่าพูดไปก็พูดไปตามพวกคอมเมนต์มันเว้ามาซื่อๆ ลูกเขาจะเป็นคือซุมเจ้าเว้าหั่นแหละ มันก็แหละ มันก็บ่รู้เรื่องหั่นแหละ กูก็เว้าตามสูเว้า ไอ้พวกผู้ใหญ่ใจหมานั่น ไอ้พวกผู้ใหญ่หีหมอยหั่น เว้าให้เด็กน้อยนั่น หีหงอกนี่นะ อายุสิลงๆบ่ล่ะ สิกลับบ้านเกิดบ่ล่ะ ผู้ใดก็ได้ มานั่งเว้าใส่เด็กน้อย 6 ปี 7 ปี ยิ่งดูยิ่งบ้า ยิ่งดูยิ่งบ้า ลูกมึงน่ะ ว่าซั่น เอ้า ลูกมึงดีก็เรื่องของมึงติล่ะ มึงสิมาเว้าใส่ลูกกูเฮ็ดหยังล่ะ บ้ามันก็บ่ไปกินหัวมึงเหรอวะ คนที่ทำลายก็คือลูก ก็คือพ่อ คือแม่ ว่าซั่น กูไปทำลายไปทางลูกกู อ๋อ หัวมึงเหรอวะ คนที่ทำลายก็คือลูก ก็คือพ่อ คือแม่ ว่าซั่น กูไปทำลายไปทางลูกกู ทำไมไม่เอาลูกกลับไปโรงเรียน สูอยากเฮ็ดหยัง สูต้องการให้ลูกเอาไปโรงเรียน สูอยากเฮ็ดหยังกับลูกกู กูถามดู ฮะ ถ้ากูเอาไป สูสัญญาบอกว่าสูบ่มาวุ่นวายในโรงเรียนเขา สูก็ไปประกาศ โทรหา ผอ. โทรหาคุณครู พ่อแม่เป็นอย่างนี้นะ ออกมาด่า ส่งลิงก์ไปแล้วบัดนี้ ส่งลิงก์ไปให้ทางโรงเรียนเบิ่งแล้วบัดนี้ เพื่อจะเฮ็ดให้เฮาขายขี้หน้าอับอายต่อโรงเรียนพี่น้อง บ่ได้ฮู้ซะว่าเฮาด่าถึงอันพวกหมาๆที่มาเว้าให้เด็กน้อย ที่มาเว้าให้ครอบครัวเขานะ บัดนี้คนเขาเบิ่ง เขาเป็นอย่างที่เขาพูดจริงๆด้วย คนเขาก็เชื่อแหละบัดนี้ เสียหายแล้วแม่นกู ผัวกูแหละบัดนี้ ถ้าสูมีความจุดประสงค์ดีนั่น อยากให้กูเอาลูกไปโรงเรียนนั่น สูควรหยุดราวีลูกกูอยู่ในโรงเรียนนะ สูอยากมาราวีมาตามด่ากูฮอดหอฮอดห้องกัน เอาที่สบายใจ กูรับได้อยู่แล้ว บ้านเมืองมีกฎหมาย ว่าซั่นซะ เฮ็ดป่าเถื่อนคือพวกมึงพากันเฮ็ดกันมาแบบหมาหมู่นะ ที่เคยมาด่ากูนะ แต่กูย้านบ่เฮิงแหละ ขนหมอยกูร่วงจนว่าเบิดเลย มื้อนะฮะ คุ้มตากูจนว่าเน่า สามรุมหนึ่งเนาะพี่น้องเอ้ย สิว่าจังใดซะ สามรุมหนึ่งก็กล้าแหละ ถ้าเป็นในกรณีคือข่อยไปหามันสามคนนะ บ่ฮ้องด่ามันในเฮือนนะ มันอยู่ในเฮือนมันผู้เดียว มันจ้ามันก็บ่ออกมา มันย้าน ย้านแตดหด ย้านแฮง ย้านจนแตดหด โชย มาว่า มันอยู่แบบนี้ สภาพแบบนี้คือกับสูแล้วว่าซั่นนะ เฮ้ย ซื้ออะไรได้กูก็ใส่เงิน แต่กูเอาเงินเช่า กูบ่ได้ขออยู่เขาฟรี กูอยู่แบบมีศักดิ์ศรี ถึงกูสิอยู่ราคาถูก กูก็อยู่แบบมีศักดิ์ศรี กูมีน้ำมีไฟใช้ กูบ่ได้ไปขอน้ำขอไฟใช้ฟรีๆนะ ดีกว่าไปอยู่บ้านคนอื่น ให้คนอื่นเข้ามาประณามหน้าเจ้าของนี่ ถึงจะเป็นบ้านเช่า ถึงจะเป็นห้องเช่าราคาถูกๆ กูก็มีอยู่แบบมีศักดิ์ศรี กูเช่าเขาอยู่ กูไม่ได้ขอเขาอยู่ รู้ไว้ซะเด้อ ถึงกูสิอยู่สภาพแบบใดก็ได้ รู้ไว้ซะ คนอื่นเขาก็ใช้ชีวิตอยู่กับกูนี่คือกัน มันไม่ได้มีแต่กูจ้า อยู่ในห้องแถวนี่นะ กูสิบอกไว้ให้ เขาก็อยู่ราคาถูกๆคือกันกับกู กินข้าวคือกันกับกู นะ อันที่ว่าสูดูถูกนะ สมนั่นแหละที่อยู่ก็สมนะ กูให้ได้เดือนละ 200 กูถ้ามี มีบ่พี่น้อง บ้านเช่าเดือนละ 200 ให้กับไปอยู่ มันจะบ่ได้เสียเงินหลาย มันจะได้มีเงิน แบบไปขอข้าวคนอีก คนกินน่ะยังบ่คันละเป็นปานนั้นเด้อพี่น้อง เฮือนก็ยังได้เช่า ยังได้จ่ายอยู่ ก็ยังมีศักดิ์ศรีอยู่ ถึงสิเช่าราคาถูกก็ตาม อย่างน้อยก็ได้เช่า เพราะว่าเฮาเรียกบ่ได้เด้ แม่น ถ้าเฮาบ่มีบ้าน เฮาบ่มีดินเฮ็ดจั่งใด ถ้าเฮาเว้าแบบนี้ก็ว่าเฮาขอทานออนไลน์ กับเรื่องรถนี่คือกัน ไม่มีเงินแต่มีเงินออกรถว่าซั่น คุมื้อนี้รถมันเอาง่าย เขาแต่มีเงินเดือนเขาก็ให้รถ ฟรีดาวน์ก็เยอะแยะ มีเงินวาง 2-3 พันก็ออกมาโลด คุมื้อนี่ รถจักรนะ มอเตอร์ไซค์นี่ ง่ายๆ พี่น้องเอ้ย มีเงิน 4-5 พัน หรือไม่ก็ฟรีดาวน์เจ้า โอ้ย ถ้าสิมีผู้ให้เขาให้แต่โดนแล้วล่ะพี่น้อง เออ ข่อยก็ทำใจไว้แล้ว บ่แม่นสิมาเฮ็ดยูทูบเพื่อหวังให้คนมาโอนเงินให้ ข่อยก็บ่ได้คิดปานนั้น อันบ่ อัน ซั่นข่อยสิขยันขันแข็งปานนี้บ่ อันคนจิตใจบอดน่ะ เว้าลัดย่านเฮาได้หั้นนะ บ่ต้องย่านได้ดอก ถ้าผู้สิให้เขาให้อีหลี ห้ามได้ก็บ่อยู่ดอก คนเฮาค่ะ คันแม่นเขาให้อีหลี เจ้าของก็เครียดได้บัด อันมีคนให้อีหลี บัดเว้าได้ยังมีควายได้ใส่คำเลยได้บัด ยังมีอีควายอีโง่ได้บัดนี้ โอนให้เหรอ เครียดไป โอนให้แดกเหรอบัด เว้าไปแบบนั้นได้บัด บ่มี มันมีคนเหลือตัวอีหลี เพิ่นให้อีหลี เจ้าของได้เป็นโง่เป็นควายบัด ถ้าเว้าแบบนั้นก็ทางคือเจ้าเด้ ทางคือเจ้าไลฟ์สดกันเด้ซะ เสียงหยัง ฮะ เขาอยากว่า ถ้าเว้านี่นะแม่น เว้าให้เฮานี่ว่า เป็นเพราะว่าเอฟซีเขาแนะนำแล้วไม่เอาตามเอฟซีแนะนำ ชีวิตก็เลยล่มจม เขาบอกว่าลูกอย่างนั้นอย่างนี้ก็ไม่เชื่อ เลี้ยงลูกจากปกติกลายเป็นเด็กเอ๋อเด็กอันนั้นไป เพิ่งมายอมรับตอนที่มันสายไป ยังเว้าไปว่า ผู้ข่อยบ่เอาคำแนะนำตรงใด คันเพิ่นเว้าดีๆ เนาะ ยังสิบ่เอาเลย ก็ต้องมาใส่ร้ายกันเถอะ คำแนะนำก็เอามาเลยเงิน แนะนำได้ซื่อๆ แต่ต้องเอาเงินให้นำ อย่าว่าข่อยขอได้บัดนี้ ถ้าคิดว่าหวังดีกับน้องมะนาวอีหลีนะ เอามาสิพาไปรักษา โรงพยาบาลอยู่ไสดีๆ ดังๆ เอามาเลย บ่ต้องมาเว้าเด้อว่า รักษาไม่ต้องใช้เงิน บ่ใช้เงินมันก็บ่ดีคนน่ะ สิบอกว่าไงซะ ต้องใช้เงิน เงินเท่านั้น ถ้ามีเงินผู้ใดก็แล่นใส่ไปโรงพยาบาลน่ะ ถ้ารักษาแบบบ่มีเงินก็ เขาก็เฮ็ดแบบรักษาแบบบ่มีเงิน อันนี้เว้าความเป็นจริงเลย อันเนี้ย เออ แม่นอยู่ดอก เขาบ่ได้เสียเงินนะ แม้แต่ก้าวออกจากเฮือนก็เติมน้ำมันรถแล้ว แม้แต่สิก้าวข้ามไปฝั่งไทยก็เสียแล้ว ค่ารถ ค่าเฮือ ค่าหยัง ค่าจำบอกจำบัตร อันนี้เว้าคือความเป็นจริงเลย แม้แต่สิก้าวออกสิข้ามไปมุกดาหารนี่ก็เบิดแล้ว 2,000 แล้ว ทั้งผัวทั้งเมียนะ เออ ค่าจำบัตรข่อย ค่าจำบัตรผัวข่อย ค่ารถค่าล่างไป ตั๋วรถตั๋วล่างไปกลับมากลับ ค่ากินค่าอยาก ค่าเดินทาง ค่าที่พัก เอานะแม่ ว่าสิบ่เบิดเงินน่ะ เออ ยังคิดรายได้ก็เกียมไปแล้วนะ นี่คือไปกลับนี่ บ่ต้องเฮ็ดหยังแล้ว ไปกลับนี่ เฉพาะไปกลับนี่ก็เบิดละ 1,500 แล้ว ผัวเมีย เฉพาะค่ารถค่าจำบัตรเด้นี่ เบิดแล้ว 1,500 แล้ว ก้าวออกก็แม่นใช้เงินโลด แม่นสิพาลูกไปหาหมอก็ได้ มันบ่แม่นข้ออ้างดอก ว่าพื้นพูดถึงน่ะนะ ถ้าเฮาไปเฮาก็อยากมีเงินเป็นของตัวเอง อยากได้เงินของ โดยที่บ่อยากได้ของไผดอก ข้อยบ่ได้ต้องการเงินเอฟซีที่มาซ่อยเหลือครอบครัวข้อยดอก แต่ถ้าเพิ่นสิให้เฮาก็เอา เฮาบ่ได้ปฏิเสธในตรงนั้น เออ บ่แม่นสิมาเฮ็ดคลิปเพื่อหวังให้คนมาโอนให้ บ่ต้องโอนให้ข้อยก็ได้พี่น้องเอ้ย บ่ต้องมาเว้าใส่ข้อยดอก โอนเงินบ่โอนเงินทุก